창립 28주년 복음성교회 선교대회를 이렇게 은혜 가운데서 금년도 예배로 하나님께 감사를 드리기 위해서 정말 기쁩니다. 福音宣教協会創立28周年の宣教大会を今年も神様の恵みの中で盛大に開催できることを心から感謝いたします。 지금 인류의 시간표, 지구의 시간표는 언제쯤이나 와 있습니까? 어느 정도 와 있습니까? 今人類の時刻表はどれくらいの時間にまで進んでいると思われますか？ 칼렌다로 한다면 지금이 12월 첫 주죠. 今カレンダーでは、今週の週日が12月の第1週ですね。 12개월 중에서 이제 마지막 달입니다. 1年の中で最後の月である12月に入りました。 자, 내년도 있겠지만은 지구는 한 번 시작해서 마지막까지 처음인가 끝이 있습니다. また来年が続きますけれども、2025年という1年は始まり、そして今終わりを迎えようとしています。 우리 이 세상은 언제 몇 시 정도 됐는지 어느 정도 됐는지를 성경은 알려주고 있습니다. そして今地球の歴史、私たち人類の歴史が今どれくらいに差し掛かっているのかを聖書は教えています。 마치 마지막 달 같은 그런 때라고 알려주고 있습니다. 今の時代はまるでまさしく最後の月に差し掛かっているということを教えてくれてい또ます。 내년이 오고 그 다음 해가 오는 게 아니라 이제 마지막 달이라 이런 것을 성경은 알려주고 있습니다. 2026年のようにまた次の年が来るのではなく、もう本当に終わり頃に差し掛かっているということを聖書は教えています。 농사나 이런 걸 보면은 1년 중에서 거의 마지막 끝에 됐을 때는 추수를 하죠. 次は農業に例えてみると、農業というのも年の終わり頃には収穫の季節になります。 추수를 하고 끝난 것이 아니라 각자의 종교에 맞춰서 그 믿는 신에게 감사를 합니다. そして収穫して終わりではなく、世界のどこの地域においてもそれぞれの宗教に合わせてそれぞれの信じる神々に感謝する収穫祭を捧げます。 미국은 지난달 11월 마지막 넷째 주 목요일 날 하나님께 이 모든 것을 하나님이 1년 동안 주셔서 이렇게 풍성하게 이렇게 열매를 맺었음을 수확을 했음을 감사하는 땡스기븐 추수 감사주일이라는 걸 지키고 있습니다. アメリカの場合はこの1年間の実りを収穫し、そしてこの1年の実りに感謝しますというこのサンクスギビング収穫感謝節をいつも11月の第4の木曜日に守っています。 아주 1년 중에서 큰 명절입니다. アメリカではとても大きな行事、祝日です。 이걸 매년마다 지키는데 그걸 본따서 한국 교회도 추수감사주의라는 걸 지킵니다. 毎年この収穫感謝節というのを守っているのですが、韓国教会もこのことを導入していつも11月の終わりには収穫感謝節、収穫感謝主日を捧げます。 근데 일본 교회는 그게 없습니다. ですが日本の教会はこの収穫感謝主日がありません。 그래서 우리 교회 설립 예배와 거의 맞기 때문에 우리는 설립 예배로 추수감사주일 대신에 창립기념 예배 또 시간이 지나면서 창립 기념도 중요하지만 세계 선교대회를 하자 해서 오늘 선교대회 주일로 하나님께 영광을 드립니다. そこで私たち福音宣教協会はちょうど私たち福音宣教協会の創立記念日がこの収穫感謝節と近いので、この週を創立感謝記念主日として捧げる。そしてさらに一段進んで創立感謝も大事なんですけれども、さらに私たちは神様の祝福に感謝しつつ、これから私たちがますます世界宣教をしますという使命をつかむ場として宣教大会として開催し、礼拝を今しております。 금년 한 해도 하나님께서 많은 수확을 주셨습니다. 今年1年間も神様がたくさんの実りを与えてくださいました。 일본어 학교에 이어서 국제 비즈니스 학교를 설립하기 위해서 외국으로부터 학생들이 지금 현재 130명, 내년에는 약 250명에서 350명이 와서 공부할 예정입니다. 日本語学校に続いて今年国際ビジネス科を新設しています。それによって今130人の外国人の学生が学んでいますし、来年度には250人から350人の外国の学生たちが来て学びながら福音を聞く場になっています。 그다음에 동경에 지교회가 세워져서 지금 동경교회 확대되고 있습니다. また東京地教会が拡大しました。 그다음에 북해도 아사히카와에 교회가 세워져서
거기서도 지금 성도들이 10여 명이 모여서 금년부터 예배를 드리고 있습니다. また北海道で旭川地教会が建てられ、今約10人の生徒たちが集まって礼拝をしています。 이 미에켄의 야토미 시의 교회가 시 단위의 교회가 없는 곳은 별로 전국에 없는데 시 단위 중에서 교회가 없는 곳이 야토미 시였습니다. また他の地教会として、なかなか日本で市の単位において教会が一つもないという市はほとんどないのですが、三重県の弥富市にはこれまで教会が一つもなかったんですね。 교회가 없는 도시를 보면은 어둡고 여러 가지 사건 문제도 많이 납니다. そして教会のない市町というのを見てみると、たくさんの事件が起こってしまったり、また暗闇が強く働くことがわかります。 주님의 은혜로 금년부터 야토미 나가시마 지교회가 설립되어서 예배를 드리고 있습니다. そこで今年から弥富長島地教会が建てられて礼拝が始まっています。 그리고 하나님이 가장 기뻐하시는 세계 선교를 위해서 이 그리스도 선교회를 설립해서 이제 본격적으로 일본뿐 아니라 전 세계에 선교할 수 있도록 선교가 세워졌습니다. またこれから神様の一番の願いである宣教をますます活発に行うことができるように宣教団体を設立しました。 The Society of Christ キリスト会を設立しています。 그 사무실이 선교회 사무실이 어디 있냐? 아치다 중구 정문 앞에 있어요. この宣教会キリスト会がどこにあるかっていうと、今この事務所が熱田神宮の正門前にあります。 진구마의 역이라는 곳에 하고 아치다 진구가 정문하고 그 사이에 있습니다. 神宮前駅と、熱田神宮の正門のちょうど間くらいのところにキリスト会の事務所があり 그 ます。 소시에티 오브 크라이스트라는 간판이 딱 있습니다. しっかりとザ・ソサイティ・オブ・クライストの看板を掲げています。 일본은 신도군이가 아니라 이제는 그리스도 국가가 된다는 세계 선교하는 국가가 된다는 시작이 왔습니다. これから日本が神道国家ではなくキリスト教国家になって、さらには世界宣教までしていく、そのような時になりました。 금년에 처음으로 일본 교회가 태국에서 선교 대회를 했습니다. そしてもう一つ、初めて日本教会では初めてタイにて世界宣教大会を行いました。 아프리카 또 아시아의 6개국의 목사님들과 사역자들을 모아서 선교 대회를 했는데 그게 우리 교회에서 주최를 했어요. タイをハブの地としてアジアやアフリカ各国の宣教師や牧師を招いて宣教大会を行ったのですが、福音宣教協会が主催いたしました。 이렇게 많은 게 열매를 주셨어요. このようにたくさんの実りを今年も神様は与えてくださいました。 우리 요시다 의원께서 일본의 교회가 그렇게 힘이 없는데 우리 복음 선교만은 자꾸 성장하고 힘이 있다 이렇게 말씀합니다. 今日も一緒に礼拝に参加してくださっている吉田先生が他の教会にも訪問してみたところ、福音宣教協会は特に力強いですというふうにおっしゃっていました。 이유가 뭡니까? 참 복음을 가지고 참 선교를 하니까 하나님이 도와주시고 하나님 역사하십니다. それはなぜかというと、私たちが日本福音化、さらには世界福音化という明確な目標を持っているので、神様がそれに応じてたくさんの答えをくださっています。 교회가 강해지면 그 나라도 강해집니다. そして教会が強くなれば、その教会のある国も強くなります。 교회 역사와 나라의 역사, 세계 역사는 동일합니다. 教会の歴史とその国の歴史、その時代の歴史はいつも同じく栄えていきます。 일본이 잘 되고 세계가 잘 되려면 교회가 잘 되는 것입니다. 日 잘 本 되어야 하는 と 것입니다. 世界が栄えるためには教会が栄えなければなりません。 그런데 교회가 잘 안 되면 국가도 세계도 어려움이 옵니다. ですが教会が衰えるとその国も衰え、世界にも問題がきます。 우리는 이것을 알고 있기 때문에 교회가 강해지고 정말 하나님 기뻐하는 그 전도 선교를 해야 하는 것을 알고 있기 때문에 하나님이 응답을 계속 주시는 것입니다. 私たちはこの奥義を知っていますし、そして教会が強くなるためには神様の願いである伝道宣教をしなければならないということを知って、そのことに向かって突き進んでいるので、神様がこのように多くの実りを与えてくださっています。 지금은 성경 말씀의 마지막 추수 때다 이렇게 말씀합니다. 聖書の御言葉によると、今私たちの生きる時代は終わりの実りの収穫の時であると言われていま 여기 す。 수확이라는 것은 무슨 곡식을 수확하는 것이 아니라 인류를 구원하는 그 시간표라는 거죠. ですがここで言う収穫というのは穀物の話ではなく、人類が救われる救いの時だということです。 예를 들어서 200년 전만 해도 일본 사람들은 예수를 믿을 수가 없었어요. 例えばつい200年前まで日本人はキリスト教を信じることができませんでした。 불교 외에는 선택할 여지가 없었어요. 仏教以外に選択の余地がありませんでし 그 た。 당시에 태어났던 일본인분들은
구원을 받을 수가 없었어요. もし私たちが200年前に生まれたら絶対に救われることはできませんで 뭐 した。 에토지대뿐 아니라 메이지 시대나 이런 그런 때도 어려울 것입니다. その200年前の江戸時代はもちろんのこと、その後の明治時代、また戦前の時代もイエス様を信じるというのは非常に難しかったでしょ 근데 지금은 하나님이 다 자유를 주시고 마음껏 예수 그리스도를 믿고 구원 받을 수 있도록 마지막 시대를 주신 겁니다. う。ですが、今はまさに最後の救いの時で、いくらでも自由に解放され、思い存分にイエス様を信じることができる収穫の時代になっています。 아무리 국가가 장벽을 막아도 인터넷이 있고 IT가 있고 다 들어갈 수 있었어요. また 들어갈 国 수 家的 있습니다. にキリスト教を禁止している国もありますが、 IT の発展によりいくらでもその障壁を乗り越えてインターネットなどを通じて福音が伝わる時代になっています。 아주 교통도 편리해서 뭐 어느 나라든지 갈 수 있는 시대가 ま 됐어요. た交通インフラも非常に整って、どんな奥地にも素早く飛行機などでたどり着くことができる、そして福音を伝道宣教できる、そのような時代になりました。 왜 그렇습니까? なぜでしょ 구원을 시키려고 う。 하나님. 救われるためです。 그리스도께서 인류를 구원하기 위해서 イエス・キリストが人類を救おうとしておられるからで 모든 す。 것을 만들어 하나님 준비하는 것인 その 것입니다. ために神様はあらゆるものを備えてくださいまし 그래서 た。 오늘 이 본문에 계시록 14장 본문에 마지막 추수 시대, 마지막 수확 시대라고 이렇게 내용이 기록되어 있습니다. そこで今日の本文を見てみると、まさに最後の収穫の時代であると書かれています。 15절에 보겠습니다. 14장 15절에 또 다른 전사가 성전으로부터 나와 구름 위에 앉은 이를 향하여 큰 음성으로 외쳐 이르되 당신의 낫을 휘둘러 거두소서 땅의 곡식이 다 익어 거둘 때가 이르렀음이니이다 하니. 黙示録14章15節を見ると、するともう一人の御使いが聖所から出てきて、雲に乗っておられる方に向かって大声で叫んだ。鎌を入れて刈り取ってください。地の穀物は実ったので取り入れる時が来ましたから。 천사가 예수님에게 우리 주님에게 이렇게 외치는 겁니다. 天使がイエス様に申し上げるわけです。 지금 전 세계 사람들이 지금 구원받을 때가 됐습니다. いよいよ全世界の人々が救われる時が来ました。 주님 이 구원해 주시옵소서. イエス様、今救ってください。 그 주님이 구원을 해야 인류가 구원받는 거니까. イエス様が救ってこそ救われることができます。 그래서 지금 시간표예요. まさに今が救いの時刻表 지금은 です。 바로 구원받을 때 은혜의 때입니다. 今は救いの時、恵みの時代です。 아니요, 예수 안 믿으면 못해요. 점점 힘든 시대에 와요. 逆に言えば、イエス様を信じないとますます苦しい時代になっています。 옛날에는 예수를 믿는 거나 못 믿는 것은 잘 모를 때가 있었어요. ずっと昔はまだこの救いの実りの時代が来ていない時は、イエス様を信じていても信じていなくてもあまり違いがない時もありました。 그렇게 정신 문제가 많지 않고 마음에 고통스럽지 않고 다만 문제가 육신적인 문제였기 때문에 지옥이 있다는 것을 잘 몰라요. そんなに精神疾患や心の問題が深刻ではなかったので、人々が問題といえば肉的なもので、肉的なものが揃っていればそんなに苦しくないという時代がありました。 마귀가 있는 것을 잘 몰라요. ですからあまり死後の世界とか悪魔の存在とかもそんなに関心がない。 지금은요, 진짜 마귀가 있는 것을 알 수 있고 정말 고통, 마음의 고통, 정신의 고통이 너무 심하고 이게 사는 것이 지옥 같은 그런 시대가 됐어요. ですが今はまさに悪魔が働いていることがよくわかりますし、いくら人々は肉的に整えられても霊が救われなければ心や精神に平安がないこと、安らぎがないことがよくよくわかる時代になりました。 에토 시대에는요, 굶어 죽어서 죽었지 자살하는 사람은 없었어요. 例えば江戸時代の場合は飢饉によって餓死する人はいなくても飢饉で餓死する人はいても自殺する人はそんなにいなかったでしょう。 뭐 많이 기근으로 죽었지만은 한 1년에 2만 명 이상 죽은 적은 없어요. 三大飢饉と言われてたくさんの飢饉やまた餓死がありましたが、2万人以上が1年で死んだことはありません。 지금은 매년마다 2만 명이 자살합니다. ですが今は毎年2万人が自殺している時代です。 이번 지금 뭐 초등학교, 중학교부터 벌써 학교를 못 가고 집에 있는 아이들이 정신 문제로 있는 아이들이 35만 명이 넘어요. また今不登校になってしまって学校に行くことができない、もう家に閉じこもってしまっている、そんな小中学生が35万人になっています。 이유 없이 무기력하고 뭐 일도 못하고 그렇게 사는 사람들이 한수 늘어나고 있습니다. わけもなく無気力で社会生活もできない、そのような人たちが増えてきました。 즉 구원을 받아야 된다는 것을 아는 시대예요. つまり救われなければならない時代です。 정말 지옥이 있다는 것을 알 수 있는 시대입니다. 本当に地獄があることがわかる時代です。 그래서 하나님은
정말 지금이 수학시대다. 사람들이 고통스러워야 예수를 믿을 수 있으니까요. ですから、まさに今が救いの時代です。人々が自分が苦しいほど救いが必要だと分かる時代になっていま 그리고 す。 모든 것이 다 이게 전달될 수 있도록 그런 오늘 준비된 시대입니다. そして、この必要な福音がいくらでも伝わることができるように、伝達手段も整えられている時代です。 그래서 정말 지금 시대야말로 구원의 시대입니다. ですから、今のこの時代こそ救いの時代であるということです。 아멘. 그런데 이것을 누가 합니까? ですが、この救いの働きは誰がなさいますか？ 하나님이 교회를 통해서 하시는 겁니다. 神様が教会を通してなさいます。 우리를 통해서 하시는 것입니다. 私たちを通してなさいます。 이 전도를 하기 위해서는 선교를 하기 위해서는 먼저 절대적인 복음이 필요합니다. この伝道と宣教のために、まずは絶対的な福音が必要です。 저 완전한 복음이. 完全福音が必要 이 です。 오늘은 영원한 복음이라고 이렇게 말했습니다. 今日この聖書の中では永遠の福音と表現されています。 6절에 보니까 또 보니 다른 천사가 공중에 날아가는데 땅에 거주하는 자들 곧 모든 민족과 종족과 방언과 백성에게 전할 영원한 복음을 가졌더라. 黙示録14章6節を見てみると、また私はもう一人の御使いが中天を飛ぶのを見た。彼は地上に住む人々、すなわちあらゆる国民、部族、国語、民族に述べ伝えるために永遠の福音を携えていた。 영원한 복음이라는 것은 처음부터 하나님 주신 복음이에요. 永遠の福音とは何でしょうか？永遠の前から神様が初めからくださっていた福音です。 하나님의 형상으로 만들어진 인간, 아무 문제가 없던 인간에게 이 절대 해결할 수 없는 문제가 생겼습니다. 神様の形で完璧な存在として作られた人間に、人間の力ではどうやっても解決できない根本問題が起きてしまいました。 마귀에게 종이 되고 말았습니다. 悪魔サタンの奴隷になってしまったことで 마귀의 す。 종살이하는 마귀의 시킨 대로 죄를 짓고 우상 숭배하고 죄를 짓고 저주를 받고 지옥을 갈 수밖에 없는 문제가 생겼어요. 悪魔の奴隷になって、悪魔がさせるがままに偶像崇拝をし、罪を犯し、呪われ、災いを受け、苦しんで地獄に行くしかない、そのような状態になってしまいました。 그때 바로 하나님이 영원한 복음을 주셨어요. ですが、神様は人間が悪魔の奴隷になってしまったその瞬間に、すぐさま永遠の福音をくださいまし 내가 た。 사람으로 와서 여자의 후손이 되어서 뱀의 머리를, 마귀의 머리를 깨뜨려서 인간을 구원하겠다. 神様が人となって、女の子孫となって、蛇の頭、人間を奴隷にした悪魔サタンの頭を踏み砕く。 그 약속을 영원한 복음을 주셨어요. この約束こそが永遠の福音です。 이걸 처음 잘 알았던 사람이 노아라는 인물이었어요. この福音を一番最初にしっかりと信じたのがノアでした。 노아 시대에요. 다 사람들이 물로 심판을 ノア 받았지만 の時代はどんな時代でしたか？人々が堕落してみんな洪水で裁かれましたが、 왜 타락했냐면 마귀에게 종이니까. そもそもなぜ堕落したのか、悪魔の奴隷だったからです。 여러분요, 타락하고 그런 것을요, 그 사람 나빠서 인격이 나빠서가 아니라 마귀에게 잡히면요, 개보다도 짐승보다도 못해지는 거예요. 皆さん、堕落してしまうこと、悪事をして罪を犯してしまうこと、その人になんでそんなことをしたんだと責めようにも、悪魔の奴隷になるともう自分でも知らずにそのような風になってしまうしかありません。 이 초등학교 선생들이 이 학생들 어린아이 학생들 화장실을 그걸 도청하고 도청이 아니라 그걸 촬영하고 그게 전부 다 왜 그래요? 마귀의 종이니까 할 수 없어요. 最近学校で不祥事が起きて、小学校や中学の教員が自分の教え子を盗撮するという大変な事件が起こっていますが、なぜこんなことをしてしまうのでしょう。悪魔サタンが働いているからです。 마귀를 이길 수 없으니까 그런 거예요. 悪魔に勝てないので、悪魔のさせるがままに悪事を働きます。 마귀는요 인간을 아주 나쁘게 악하게 만듭니다. 悪魔は人間を本当に貶めて悪いことをさせ、完全に堕落させます。 그 존재를 인간은 이길 수 없어요. この存在に人間は勝てません。 그 문제를 계속 또 후대에게도 전달합니다. その問題が次世代にまで伝わってしまいます。 그 선생 때부터가 아니라 그 조상 때부터 그랬어요. ですから、そんな盗撮事件を起こした教師だけの問題ではなく、先祖代々に伝わる霊的問題があったわけです。 그런데 노아는 그걸 알았어요. ノアはこの霊的事実を知りました。 주님이 마귀의 머리를 깨뜨리신 그 복음을 주셨다는 것을. そしてこの悪魔サタンをイエス・キリストが打ち砕いたこの永遠の福音を信じました。 그러니까 노아 가족에는 아무 문제가 없는 거죠. ですからその洪水の時代にもノアとノアの家族には何の問題もありませんでした。 인류는요 사실 아담과 하부부터 시작된 것이 아니라
노아의 가족부터 시작된 거예요. ですから実のところ人類はアダムとエバから始まったのではなくノアから始まったと言えるでしょ 우리는 う。 노아의 후손이에요. 私たちは誰もがノアの子孫 물론 です。 아담의 후손이지만 사실적으로는 노아의 후손이에요. もちろんアダムの子孫でもありますが実際的にはノアの子孫です。 그 노아가 정말 있었다는 것 옛날 홍수가 했다는 것은 과학적으로도 여러 가지 증명이 됩니다. 実際にノアの洪水があったことはいろんな地質学的な研究で分かることができます。 그 다음에 아브라함은 이걸 알았어요. そしてその次にこの永遠の福音を信じたのがアブラハムでした。 75살 먹은 할아버지가 이것을 아니까 그때부터 인생이 새로운 인생이 もう 됐어요. 75歳の老人でしたがこの永遠の福音を信じた時から人生が変わります。 그 아들 이삭 야곱 その息子のイサクも孫のヤコブも祝福されます。 나중에 정말 또 붙잡은 인물이 다윗입니다. その後にこの永遠の福音を掴んだのがダビデでした。 그 다윗이 시대적인 정치가가 됐죠. ダビデは時代的な政治家になったでしょう。 최고의 나라를 만들었습니다. 最高の国の黄金時代をもたらしました。 정말 누구든지 이 복음을 가지면 하나님이 최고로 하나님이 축복하시고 사용하십니다. 誰でもこの福音を持つ者には神様が最高の祝福を与えてくださいます。 그 복음을 우리에게 주셨어요. この永遠の福音が私たちにも与えられました。 할렐루야. 우리 예수를 믿는 사람이 이 많은 응답을 받고 축복을 받고 전도를 할 수 있는 조건이 되어야 하는데 그를 못하는 이유가 뭔지 아십니까? イエス様を信じている、この永遠の福音を信じているなら、たくさん祝福されて、その祝福を証として、たくさんの人たちに伝道しないといけませんね。ですが、そうならない理由は何でしょうか。 똑같이 하나님을 믿고 잘 믿는데 왜 노아는 그렇게 엄청난 축복받고 아브라함도 다윗도 축복받는데 나는 뭐 예수를 믿는다 하지만은 뭐 일도 제대로 못하고 병도 안 고쳐지고 뭐 조상들이 있던 문제 그대로 가지고 있고 왜 그러냐고요. 同じ神様、同じイエス様を信じているのに、このノアやアブラハム、ダビデはこんなに祝福されたのに、どうして自分は何も変わらず、問題も解決されず、病気も治らず、先祖から伝わる遺伝も、負の遺産も解決されないのか、なぜでしょ 성경은 알려주고 있어요. う。聖書はその理由を教えています。 예수를 믿는다는 것은 마귀와에서 완전히 승리하는 거예요. 마귀를 이기는 겁니다. イエス様を信じるということは、悪魔から完全に解放されて、悪魔に勝つことです。 예수님을 믿지 않는 사람들은 마귀에게 종이 되어서 마귀에게 종이 된 생활을 하는 것입니다. イエス様を信じていない人たちは、悪魔の奴隷になっている状態です。 마귀는요 겁을 줍니다. 두려움을 줘요. 悪魔は恐れで脅かします。 막 염려 주고 겁을 주고 점점 병이 됩니다. 思い煩い、心配、不安を与えて、ますます病むようにします。 일본의 병은 두려움병이에요. 日本の病は恐れの病です。 아니면 이상한 이렇게 악해지는 사람 마음이 아니면 아주 나쁜 쪽으로 해요. もう心がどんどん堕落していってしまう。 그 두 병을 준다니까 마귀는. この2種類の病を悪魔は与えます。 그러니까 인간이 무너져요. ですから、人として崩れてしまいます。 그게 병인데 이것을 해결하려고 그리스도가 오셨어요. これが悪魔の与える病なんですが、この病を解決するためにキリストが来られました。 그것을 누가 잘 알았냐면 콘스탄티누스라는 황제가 잘 알았어요. この永遠の福音を特に誰がよく信じていたのか、コンスタンティヌス帝がよく信じていました。 처음으로 황제가 기독교인이 됐습니다. そしてローマ皇帝として最初のクリスチャンになります。 그리고 자기 기념 동전을 만들었어요. そして自分が戦争に勝利した時に記念のコインを発行するのですが、 거기 보면은 예수님이 그리스도라는 그 깃발에 뱀이 완전히 뱀의 머리를 깨뜨리는 그런 동전을 만들었어요. そのコインの模様を見てみると、王なるキリストの旗が蛇の頭を突き刺すという文様を入れています。 그리고 다윗 같은 축복을 받은 거죠. この永遠の福音を信じていたので、コンスタンティヌス帝もダビデのような祝福を受けまし 그 た。 전에 황제들은요 3년 못 견디면 3년 만에 암살당할까 자살할까 병으로 죽을까 뭐 전쟁에 지칠까 3년 5년 못 견뎌 다 죽어요. それ以前の歴代のローマ皇帝たちというのは本当に政権が安定しなくて、もう3年在位について、その後クーデターで命を落としたり自殺したり、または追いやられたり、そんな時代が続いていました。 그 사람만 30년 황제 생활했어요. ですがコンスタンティヌス帝だけは30年間も在位が続きます。 가장 평화 시대를 만들었어요. 一番の平和な時代を作りました。 그 비밀을 알았어요. 그리스도가 마귀를 멸하셨다는 것을. なぜなら福音を信じていたからです。王なるキリストが悪魔サタンを打ち砕いた。 일본도요 그런 정치가가 나오면은 일본 바뀝니다. 日本からもそのような政治家が出てくれば日本が変わります。 이시바 장례가 나는 기대했어요. 좀 모처럼 기독교인이 총리됐으니까 좀 오래 할 줄 알았더니 私は石破総理にかなり期待していました。せっかくクリスチャンの総理が誕生したので、長く政権が続いてほしいと。
나보다도 나이가 1살 어린데 뭐 할아버지처럼 ですが、もう私よりまだ1歳年下のお方なんですが、なんだかお年寄りのようにいつも背中が曲がっていて、 그리스도를 제대로 모르는 거예요. あまりエネルギーが感じられませんでした。こ 일본을 れは 바꿀 수 大なる福音をあまり味わっていらっしゃらないからだと思いま 우리 す。 요시다 의원은 진짜 알아서 진짜 총리가 되고 나고야 시장이 되시든지 아이치 현장 지사가 되든지 ですが、 기도합니다. 吉田先生はこの福音をしっかりと味わっていただいて、もうこの後名古屋市の市長か、あるいは愛知県の県知事か、もうますます大きく栄えられることを願います。 국회의원 이번에도 국회의원 충분히 되실 수 있는데 엉뚱한 사람이 나와가지고 本当はこの間の衆議院選挙にも当選されるはずだったんですが、もう急に対抗馬が出てきてしまって本当に残念でした。 근데 올해 못 갈 거예요. ですがそんなに長続きしないと思います。 이 복음을 알아야 합니다. なぜなら誰もがこの福音を知らないといけないからです。 뒤에 또 마틴 루터가 이 우리 개신교를 이렇게 만든 것입니다. その後の時代にこの永遠の福音を掴んだのが誰か、ルターです。ルターは宗教改革によってプロテスタントを始めました。 만약 루터가 없더라면 우리 개신교는 없어요. もしルターがいなければ私たちプロテスタントはありません。 근데 그 루터가 뭘 믿고 뭘 강조했는가를 우리가 알 수 있습니다. そのルターも何を信じてどんな福音を強調していたのか。 마귀의 머리를 깨뜨리신 그리스도. 悪魔の頭を踏み砕いた大なるキリスト。 이것을 루터는 강조했습니다. この永遠の福音をルターは強調していました。 이것을 가지고 있으면 승리하게 됐어요. この福音を同じく私たちが掴んでいれば勝利します。 성도들의 대대로 내려오는 영적 문제가 다 사라져요. 生徒たちに代々受け継がれてきた霊的問題が消え去ります。 강해집니다. 強くなります。 아주 응답이 옵니다. 答えが来ます。 그리고 증거가 되옵니다. 証が来ます。 나는 우리 집안에 이런 문제가 있었는데 私には自分の家系にはこういう問題があったけれど、 해결할 수 없는 문제가 있었는데 解決されない問題があったか、あっ 예수 たが 그리스도를 믿고 이렇게 이게 해결됐다. イエス・キリストを信じてこのように解決された。 어떤 종교도 해결할 수 없는 문제가 해결됐다. どんな宗教でも解決されなかった問題が解決された。 우리 교회 성도 중에 그런 분들이 많이 있습니다. 福音宣教協会の生徒の皆さんの中でこのような体験をされた方たくさんいらっしゃるでしょ 교회를 う。 오래 몇 대째 다니는데도 영적 문제가 해결되지 않는데 우리 이 복음을 알고 나서 해결되고 증인이 된 사람들이 많아요. これまで何代目のクリスチャンとして長いことイエス様を信じていても解決されてこなかった問題がこの永遠の福音、大なるキリストの現職福音を信じて解決されたという方もたくさんいます。 그래서 우리가 이 복음은 반드시 전 세계에 증거되는 것입니다. ですからこの永遠の福音は全世界に述べ伝えられなければなりません。 너희들은 모든 족속으로 제자를 삼아라. イエス様は言われました。あらゆる国の人々を弟子としなさい。 내가 너와 함께 하겠다. いつも私があなた方と共にいます。 내가 전도하겠다. 私が伝道します。 나와 함께 있는 것을 누려라. 私が共にいることを味わいなさい。 나는 하늘과 땅이 모든 것을 가지고 있는 참 왕이다. 私には天においても地においても一切の権威が与えられている誠の王です。 이렇게 국가적으로 개인적 정도가 아니라 국가적으로 세계 복음화를 했던 나라가 두 나라가 있습니다. この御言葉を信じて個人の伝道にとどまらず国家的に伝道をした2つの国があります。 하나가 영국입니다. 1つ目はイギリスです。 영국이 1813년에 이런 국회에서 이렇게 결정을 했습니다. イギリスは1813年に国会でこのような議決を行いました。 우리나라가 장악하고 있는 식민지에는 다 기독교를 믿도록 해야 한다. 我が国の植民地では必ずキリスト教を広めなければならない。 법으로 결정을 했어요. そのことを法律として国会で議決しました。 그때까지만 해도 인도에는 영국의 식민지는 일부뿐이었고 다른 나라가 대부분 식민지였어요. それまでまだイギリスは覇権国家ではなく、例えばインドの場合もイギリスが持っている領地はあくまでもごく一部でインドのほとんどは違う国が植民地支配をしていました。 포르투갈이라든가 프랑스, 덴마크가 더 많았어요. ポルトガルやフランスやデンマークの植民地の方が広かったです。 그런데 이 법을 바꾼 후부터 하나님이 역사해가지고 1858년에는 인도 전체를 지금의 파키스탄, 방글라데시까지 전부 다 영국의 식민지가 되었습니다. ですがこのように国が法律で伝道宣教を定めてからは神様がイギリスを大いに祝福し、1858年には全インドはもちろんパキスタンやバングラデシュに至るまで支配をするようになります。 세계 최고 강국가가 되었어요. そして世界で一番の強い国、兄弟国になりました。 그다음에 두 번째 나라가 미국인데요.
同じく国家的に伝道宣教した2つ目の国がアメリカです。 1860년대에서 1930년까지 국가 전체가 동원돼서 했습니다. 1860年代から1930年代に至るまで国を挙げて伝道宣教をしまし 먼저 た。 정치가 링컨이 남북을 하나로 만들었어요. まず政治家としてはリンカーン大統領が南北を一つにします。 국가가 안정되니까 많은 경제인들이 일어났습니다. 카네기, 워너메이커, 록펠러, 에디슨, 헨리 포드 같은 이런 엄청난 그런 재벌 경제인들이 일어났습니다. 国家が安定してからはたくさんの信仰を持つクリスチャンの経済家たちが活躍しました。ワーナーメーカーやロックフェラー、そしてフォードやエジソンといったたくさんの経済家たちが活躍します。 근데 그 시대에 가장 뛰어난 목사님들이 전도자들이 일어났어요. それだけではなく、この時代にアメリカをリードする素晴らしい霊的指導者、牧師、宣教師たちが出てきました。 찰스 피니, チャー D.L. ルズ・ 무디 フィ 이런. ニーや D.L. ムーディなどです。 근데 그런 영적인 배경을 가지고 세계 선교하자고 요치는 사람들이 피어슨과 존 포드였어요. そして、このような強い霊的背景を持って、これからは世界宣教にも乗り出そうとしたのがピアゼンでした。 피어슨은 우리 시대에 전 세계의 복음화를 끝내자. ピアゼンは私たちの世代で全世界福音化を完了しようと。 그 말씀을 들은 대학생들이 막 일어나서 우리 시대의 세계 복음화를 하려기 위해서는 우리가 지금부터 졸업하자마자 세계로 나가자 해가지고 많은 젊은이들이 세계로 나갔습니다. そしてピアゼンのこの思いに多くの大学生が共感して、私たちの世代で世界福音化を完了するためには私たちが宣教師として海外宣教に出ていかなければならないと、大学を卒業した新卒の若者たちがすぐ宣教師になってたくさんのアジアやまたアジアの奥地に出ていきました。 근데 모트라는 사람은 선교사로 나가는 것도 중요하지만 나는 선교사로 안 나가고 대신에 나간 선교사를 도와주도록 대통령을 설득해서 국가가 선교사들을 안정적으로 신변이 보장되도록 또 이 재벌들을 경제인들을 설득해서 그 선교사들을 마음껏 경제적으로 후원하도록 그런 역할을 존 모터가 했습니다. それに加えてジョン・モットーという人は、私たちが宣教師として出ていくだけではなく宣教師をバックアップする体制が必要だと、そしてアメリカの大統領に呼びかけて宣教師たちがその海外の宣教地で迫害されないようにその宣教地の権力者や政治家に働きかけてくださいという運動をしたり、またたくさんの経済家たちを訪ねてこの宣教師たちを経済的に支援してくださいという支援体制を作り上げました。 즉 국가적으로 선교를 했어요. つまり国を挙げて国家的に宣教したわけです。 나중에 존 모터라는 사람 노벨 평화상을 받았습니다. 後にこのジョン・モットーはノーベル平和賞を受けました。 그러니까 우리가 이 전도 선교는 그냥 뭐 해도 그만 안 해도 그만이 아니에요. このように伝道宣教はしてもしなくてもいいというものではありません。 근데 이 중요한 일을 영국은 지금 손을 놨고 미국도 지금 점점 손을 놓고 있어요. あまりにも重要なので神様はこのことをする国を国家的に祝福されましたが、今になってはイギリスもアメリカもこの伝道宣教に手をつけていません。 지금은 정말 수확 때요 마지막 때인데. 今こそが本当に収穫の時代、実りの時なのにです。 그래서 우리 교회가 중심이 되어서 우리 교회에 관계된 정치인들, 경제인들이 일어나서 정말 일본이 국가적으로 세계복음화하는 나라가 시대가 되도록 기도하고 전진합시다. そこで私たち福音宣教協会が立ち上がって全生徒たちが伝道し宣教し、また経済家や政治家にも働きかけて日本が国を挙げて伝道宣教する宣教大国になるように一緒に祈ってまいりましょう。 그래서 하나님의 은혜로 우리 교회에 우리 요시다 기님이 먼저 오셔서 많은 전도해가지고 우리 교회에서 지금 시의원만 4명, 5명이 세례를 받았어요. 本当に感謝のことに神様がこの流れの中で吉田先生が福音宣教協会でイエス様を信じるようにされて、さらにそこからつながって今たくさんの市議会議員が救われています。 오늘도 세례를 받았습니다. 今週もある市議会議員が洗礼を受けられました。 그리고 복음을 안다는 것은 최고의 축복입니다. このように福音を信じるということは最高の祝福です。 복음을 위해서 정치하고 산업하고 내가 산다는 것은 최고의 가치입니다. 福音のために自分が仕事をし、またビジネスをし、政治をするというのは最高の祝福です。 기적이 일어납니다. 奇跡が起きます。 정말 어마어마한 응답들이 일어나요. 本当にものすごい答えが起きます。 모든 것이 바뀝니다. すべてが変えられます。 주님, 일본이 우리가 정말 세계복음화하겠습니다.
神様は私たちが本当に日本福音化、世界福音化します。 이런 기도에 하나님은요 모든 응답을 더 주세요. 私たちがこう祈るとき、神様はすべての答えを与えてくださるでしょう。 그래서 이 방법은 뭐냐? 어떻게 할 거니까 예배드리고 기도하면 되는 で 것입니다. はどうやって、どうすれば私たちがこのように世界福音化できるか、その方法は礼拝と祈りです。 예배드릴 때 다 응답받아요. 礼拝するとき答えを受けます。 그래서 이 세계적인 거부했던 록펠러는 예배만은 절대 시켰어요. ですから世界的な大富豪であったロックフェラーも礼拝だけは絶対的に死守しました。 경제인으로서 정치가 했던 워너메이커는 절대 예배에는 생명을 걸었어요. 経済家であり政治家でもあったワナメーカーもこの礼拝の時間だけは死守しました。 그래서 일주일에 처음 시작이 주일입니다. 実は1週間の始まりは日曜日から始まります。 왜 예배부터 시작해서 예배부터 드리고 일을 하면은 일이 되어지는 겁니다. なぜなら日曜日主日として礼拝をして礼拝で力を受けてから1週間を始めるとその1週間は祝福されます。 우리 예배 드릴 때 지금 눈에 보이지 않는 성령이 지금 강하게 지금 하나님이 역사하십니다. 今私たちが礼拝しているこの時間、目に見えない聖霊様が強く働いてい 저 ます。 이세중교회는 눈에 안 보이지만 악력이 굉장히 역사해요. 伊勢神宮やこういう偶像の場所には目には見えない悪霊の働きが強く 아치다 働き 진구 ます。 같은 경우는 악력이 굉장히 역사합니다. 熱田神宮にも暗闇が働き 그리고 ます。 거기 갔다 오면 병이 생겨요. ですからそこに行ってくると病気になります。 제가 지어낸 말이 아니라 사실이라니까요. これは私の言っている作り話ではなく本当にそうです。 근데 여기 와서 예배만 드리는데 병이 났어요. ですが教会に来て礼拝をすれば礼拝をしただけなのに病気が治ります。 왜 성령이 역사하니까요. なぜですか？聖霊が働くからです。 병원의 마크가 십자가 아닙니까? 病院のシンボルマークは十字架でしょう。 왜 교회 십자가를 자기들이 마음대로 쓴다고요? なぜ教会の十字架が病院のマークになっているんでしょう。 병원이 진짜 병을 고치는 곳은 교회입니다. 病院は教会の真似をしているのであって本当にどこでも治らない病を癒すのは教会です。 예배 드릴 때 강하게 하나님이 역사하고 천사들이 와서 도와줘요. 礼拝をするとき聖霊様が強く働き天軍天使が来て働きます。 마귀가 다 도망갑니다. 悪魔は完全に逃げ出 내 します。 인생의 내 현장이 마귀가 다 도망가요. 私の人生に働く私の現場に働く悪魔サタンが逃げ出していきま 그래서 す。 하나님이 전도를 하세요. その時神様が伝道なさい 내 ます。 사업을 통해서, 私の事業を通し 내 て 일을 통해서, 私の仕事を通して 나의 삶을 통해서. 私の生活を通して 그래서 하나님이 전도를 하나님이 하시구나. そして伝道は神様がなさるんだということが体験できます。 왜냐하면 성령이 역사하고 한 군데 동원되니까 뭐 일이 잘 되는 거예요. 뭐든지 막 응답이 오는 거죠. なぜなら 건강해지고. 邪魔する悪魔が打ち砕かれ聖霊様と天軍天使が働くのですることなすことうまくいきますし体も健康になって強くなっていきます。 그리고 사람이 구원받은 사람들이 왜 그렇게 무슨 특별한 약을 먹냐고 물어보는 거죠. すると周りの人たちが救われることが定まっている人たちがやってくるわけです。どうしてあなたはいつもそんなに元気なんですかと。 90살 먹은 우리 우니아 목사님이 주변 사람들부터 우니아 목사님한테 무슨 좋은 약 먹냐고 점점 건강해지니까 ウニア牧師先生がもう90歳になられるんですが最近周りの方からずっと聞かれるそうです。何か良い薬を飲んでいるんですかと。なぜならもうお年なのにどんどん元気になられるからです。 좋은 약이죠. 예배드리니까. いい薬がありますね。礼拝です。 말씀을 듣죠. 御言葉をです。 그렇게 건강해지는 거죠. だから元気になります。 지난주에 저한테 그렇게 얘기했어요. 주변 사람들이 자꾸 무슨 약을 좋은 걸 먹냐고 자꾸 물어보는데. つい先週私にそのように教えてくださいました。周りの人から何かいい薬を飲んでいるんですかと。 그러니까 증거가 오는 거죠. このように証が来ます。 복음을 바로 알고 바로 예배를 드리고 있습니다. 福音を信じて礼拝を味わっていれば 그리고 정말 아침에 일어나서 기도하면 돼요. そして朝起きて祈ることです。 내가 정말 마귀의 종이고 지옥 가야 할 나를 구원해 준 거 하나님 자녀 된 거 너무너무 감사합니다. 悪魔の奴隷から神様の子供にしてくださったことを感謝いたします。 모든 죄 용서해 준 거 너무 감사합니다. すべての罪が許されたことを感謝します。 그것만도 감사한데 하나님의 자녀된 신분 권세를 주셨어요. それだけでも感謝なのに神様の子供の身分と権威をくださったことを感謝します。 성령을 주셔서 성령을. 聖霊をくださいまし 하나님이 た。 와서 하라 주세요. 神様が私のうちで生きておられます。 얼마나 감사한 ど 일이에요. んなに感謝なことでしょう。 하나님만 가지고 있는 권세, 마귀를 몰아내고 병을 고치는 권세를 주셨어요. 本当はイエス様だけが持っている悪魔を宿題で追い出す権利を私たちにもくださいました。 정말 감사해요. 本当に感謝です。 그리고 예수님만 할 수 있는 왕 제사장 선지자로서 세계복음을 할 수 있는 것. そしてイエス様だけができる王祭司預言者として世界福音化する権利も与えられました。 내 일에 증거를 주도록. そのことができるために私の仕事になりわいに証しをくださいます。 평상시에는 늘
이 숨을 쉬면서 들으시면서 성령 충만 주옵소서. このことを味わう祈りを息を吸いながら聖霊充満を求めて祈り、 숨을 내쉬면서 마귀는 흑암은 결박되고 병은 질병은 떠나갈지어다. 息を吐きながら邪魔する悪魔サタン、病を与える悪魔は完全に打ち砕かれよう。 이 혼세를 가졌는데 사용해야지. せっかく権威を持っているんですから使いましょう。 최고의 축복인 성령 충만을 주시는데 받아야죠. 最高の祝福である聖霊充満が約束されているので、それを味わうべきでしょう。 성령 충만을 주옵소서. 聖霊充満をくださ 성령 い。 충만 받으면 세계 땅까지 증인이 되는 거예요. 聖霊充満を受けると地の果てにまで承認になります。 예수님께 제자들에게 돈 준 게 아니라 권세를 주셨어요. 병을 고치고 귀신을 내쫓는 권세, 그걸 가지고 세계복음화했어요. イエス様は弟子たちを全世界に派遣するときに何かお金を与えたわけではありません。この全世界に福音を述べ伝えて悪魔サタンを打ち砕く権威を与えられました。 권세만 있으면 돈도 따라오고 다 성공도 따라오고 모든 게 따라오는 こ 거죠. の権威があればお金もついてきて健康もついてきて人もついてきます。 이것을 우리에게 주셨습니다. この権威が私たちに与えられていま 할렐루야. す。 그래서 반드시 우리는 이 시대 마지막 추수 시대 때 세계복음화 충분히 할 수 있도록 하나님이 우리 교회를 우리 성도들을 사용하십니다. そしてこの最後の収穫の時代に私たち福音宣教協会を通して日本福音化、世界福音化できるように神様が私たちを用いてくださるでしょう。 최고의 복음을 영원한 복음을 주셨어요. そのために最高の福音である永遠の福音をくださいまし 최고의 た。 신분과 권세를 주셨어요. 最高の身分と権威をくださいまし 이 た。 이 축복을 받은 우리 복음 선교가 이 선교대를 통해서 새로운 출발, 세계복음화는 새로운 출발이 됨을 주의 이름으로 감사하며 축복합니다. この祝福を礼拝と祈りで味わう福音宣教協会の全生徒として、この28周年の GMC 宣教大会からまた新しいスタートを切られることを信じます。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 정말 하나님이 이 시기까지도 인도해 주셨고 또 앞으로도 인도해 주실 것을 감사합니다. 神様がこれまでも導いてこられましたし、これからも導いてくださることを信じます。 완벽한 영원한 복음을 주셔서 完璧な永遠の福音をくださいま 우리가 した。 증거를 갖게 하시고 私たちが証を持つようにされました。 전 세계 땅까지 증인이 되도록 우리를 인도하심을 감사합니다. これから全世界まで地の果てにまで福音を述べ伝えられるようにしてくださることを感謝します。 복음 선교를 통해서 일본이 그리스도 국가가 되고 福音宣教協会を通して日本がキリスト教国家になり、 세계 복음화의 축복을 받을 것을 감사합니다. 世界福音化の祝福を受けることを感謝します。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストの皆によってお祈りします。 아멘. アーメン。